โยมให้แหน่ คล้อง ใส่ นั่น สาธุ เจ้าเนาะ ได้ยินเสียงคล้องเสียงกลอง เพิ่นว่าให้อนุโมทนาสาธุ อนุโมทนานำเพิ่น สาธุแปลว่าดีแล้ว สาธุ คำว่าสาธุนี่ใส่ให้ถืกยามเด้อยาย สาธุแปลว่าดีแล้ว แต่ว่าคำว่าสาธุอย่าไปใส่ในงานศพเด้อยายเด้อ ปฏิว่าสาธุ ปฏิว่า สาธุแปลว่าดีแล้ว ปฏิว่าสาธุตายแล้ว ปฏิว่า บ่แม่นเด้ยาย ก็บอก ใส่ให้มันถืก ไปดีเด้ บอกว่าดีแล้วก็ดีแล้วที่ตายไปดีเด้อ ดีแล้วที่ตายติ แล้วไปเนาะทั้งหมดเนาะ บ่เห็นเด้ แป๊บหนึ่งครับ แป๊บหนึ่ง อ๋อ กำลังจุดครับ กำลังจุดแจกกัน เอาใจเย็นๆ เด้อ ไปเบิดไป เบิดแล้วบ่เป็นหยัง ลุกนำหมู่ก็ได้ดอก เอ้ พ่อจตุรัสนี่ว่าติ ตระกูลใหญ่ดีแม่ เรามีลูกมีเต้าจักคน ฮะ เจ็ดติ อู้ ตามมาตรฐานสมัยเก่า ตามมาตรฐาน ว่ามัน 11 อ่ะ พนมมือขึ้น เอา วันนี้กันพร้อมแล้ว ตั้งอกตั้งใจเด้อ เอาตั้งนะโมพร้อมกัน อีแม่เว้าแฮงๆ เด้อ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เอาว่าตามเด้อ กายกัมมัง วจีกัมมัง มโนกัมมัง อโหสิกัมมัง สัพพะปาปัง วินาสสันตุ อิมินา สักการะนะ ข้าแต่คุณมารดา ผู้ให้กำเนิด เลี้ยงลูกเกิดมา กรรมอันใด ที่ลูกๆ เคยล่วงเกิน ด้วยกายก็ดี ด้วยวาจาก็ดี ด้วยใจก็ดี ขอให้คุณแม่คุณ จงอโหสิกรรม สาธุ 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 เอาธูปปักไว้นะ พระเข้าดอกหนึ่ง จุดเทียนดอกหนึ่ง นอกนั้นเอาไปไว้ทางนอกเด้อ ไปบอกไปกล่าวขอเจ้าที่เจ้าทาง ให้ดวงจิตวิญญาณอีแม่เฮาเข้ามาบ้านมาซอง มาอนุโมทนาส่วนกุศลได้ แล้วก็นั่งฟังอย่างดีเงียบสงบจัก 10 นาทีเนาะ เอานิมนต์ เมื่อมีความจุดจบก็คือจาก ไม่อยากพรากจำต้องจากและห่างหนี ลาแล้วเด้อ จำต้องห่างลางกันที ไม่วันนี้ก็วันหน้า ต้องจาก จะเปรียบปาน สันกล่าวหา พระคุณล้นเหนือคำอุปมา พระสุธาฟ้าบนมีเท่าเทียม แม่บ่ยางแล้วเด้อหล่า ยามเข้ามา แม่สิสัง แม่สิสัง เฮือนซานที่อยู่มีค่าหลายกว่าฝ้ายผูกแขน เพิ่นบ่เอาไปนำ ก็ได้เอาเฮาห่างเฮามี อันนี้เพื่อบูชาคุณของเพิ่น ขอบุญเสี่ยวนิดหน่อย ให้แม่ของเฮา เฮ็ดจั่งใดก็บ่ได้ ตายแล้ว คือไปจั่งหั้นจั่งเคนล่ะ เป็นหยังจั่งไปจั่งหั้นให้พระ คือกัน อันนี้ ก็ลูกผู้ใหญ่ ให้พระเว้าเอา อธิษฐานเอา บอกเอาเด้อ ให้ปองฮักแพงกันเด้อละล่ะ เบิ่งแยงกันเด้อล่ะเด้อ ลูกผู้น้องก็คือกัน แบ่งปันนำน้อง ส่วนว่าลูกผู้น้อยก็อย่าแอวผู้พี่หลาย เก้าสิตายแน่นอน แม่คุณพ่อจัตุรัสเอ้ย ได้ยินเสียงพระเทศน์พระแหล่มาละ กองบุญกองกุศลเจ้าเด้อแม่เด้อ สิตายนายแหน่งให้แยงเด้อ บ่ต้องกลัวเกรงย้านเด้อแม่ มารับบุญเจ้าเด้อ มากินข้าวกินน้ำเด้อ อย่ามีคอยให้ฮักกันเนาะ มันแก่นสายซ้ำเนื้อ เน้นแฟน คือดำบ่ดังเดิม ลูกคำเอ้ย คอยหมู่เจ้าลืม คิดอ่านบัดยามตาย แม่บ่ยืนยังนำ แม่บ่อยู่นำแล้วเด้อ ได้บุญได้กุศลแล้ว ชาติต่อไปให้ร่วมกันไปอีกแน่เด้อ เงินเอ้ยเงิน สั่งบ่ซื้อความตายได้แน่นอน มีกะทอหน้าน้อย จนกะทอนั้นแล้ว แน่วแน่ได้แก่ตาย สิเป็นนายหรือเป็นเจ้า เป็นพระสงฆ์ผู้ทรงข้า เป็นชาวไร่ชาวนากสิกรรมนี้เด้อ ตำต้อยกะหามุมดอกมิงมอง คิดฮอดเด้อ คิดฮอดเขาตั้งแต่กี้ แม่คุณเอ้ย เจ้าเคยอยู่กันนำกัน เจ้าเนาเฮือนยังนำ จั่งแม่นมีสุขล้น แม้ตายไปทั้งคน เปรียบดังโพธิ์ชัยต้น ถืกลมตีในลม โอ้ แม่คุณเอ้ย ผู้อาศัยเพิ่งสน คือลูกเลเต้ากะหมองเศร้าเงาน้ำตา คิดเห็นเด้อ คิดเห็นตั้งแต่กี้ แม่เคยอยู่กันนำกัน เจ้าเนาเฮือนยังนำ ยังแม่นมีสุขล้น แม่ตายไปทั้งคน ปล่อยเฮือนว่าง เลี้ยวเก่าเฮือนเลี้ยวเขาซ้อน มัดงานแล้วกะเป็นเบา ให้มาเด้อ มาเอากองบุญเจ้ามากินข้าวอิ่มเต็ม วางมาเด้อ มาเด้อ ท่านได้ยินเสียง ดวงจิตวิญญาณของอีแม่คูณมารับอนุโมทนา มารับส่วนบุญส่วนกุศลเจ้าเด้อ เสียงคนคน ตีของนี่อีแม่ วนวน ให้ขึ้นมาบ้านก่อน หลอนว่าตายจากแล้ว เจ้าไปค้างอยู่วังใด ธูปลูกเจ้าจุดไว้ แม่คุณเอ้ย มันกะคอยจางจางหาย อีกน้ำตาเหือนไหล ใกล้มอดมาลายสูญสิ้น ลาคือจังวิญญาณเจ้า แม่คุณนั้นเป็นห่วง สิ่งยังยังทั้งปวง ยังบ่เสร็จเรียบร้อย โตเจ้าปัดด่วนตาย เช้ามือไป กำแขนเฮา ลูกชายสาวของพ่อแม่ สาวทางใดเอ้ย บ่มี ถูกต้อง ตะลม แต่มีแต่ลม เหลือตะลูปพอเดี๋ยวเบิ่งเด้บ่า ต่อยแม่นตำตรง เดี๋ยวต้องห้อยตีนห้อยมือ กะบ่มี มีแต่ช่วงกรรมอันเก่าๆ หักละเด้อบัดนี้ น้ำตาหลั่งรินตก ซ้ำแม่ตก บุญแล้วนี่ก็สิเปลี่ยนจังปาง หม่องนอนก็เปลี่ยนจังปาง เปลี่ยนคืนวายบ่มีได้ น้ำตาไหลหอมแก้มนะ แนมดูลูก มองดูญาติเจ้าของน้อ เจ้าของน้อ ย่างเข้ามาก็สิเห็นตะกองบุญกับลูกนั่งห้อมพาเข้ากันอักลา ลาคำเอ้ย เอิ้นจั่งใดลูกก็บ่ได้ยิน เจ้าสิฮู้บ่น้อ ว่าแม่นั่งอยู่ข้างๆ ทางเจ้าก็บ่เห็น หล้าคำเอ้ย แม่สิได้ห่างไกลเวลาลูกก่อนดอก คืนกับแม่ พาแม่ไป ลาลาย บ่ได้มาเข้าฝันบ่ ลาไป ก็ถือว่าแม่ไปดีเด้อ ลูกๆ เบิ่งกันเด้อ ทำบุญให้แม่บ้างแน่ นะ ขอให้สุขีมาน สุขสำราญ จงมั่นเกณฑ์ ลูกคำเอ้ย ข้าวแม่ไปจากแล้วสวรรค์แก้วว่าอยู่